అందరికీ నమస్కారం అండి. అమ్మ నేను ప్రేమతో ఛానల్కి స్వాగతం. ముందుగా మినపప్పును బాగా వేయించుకుని ఒక ప్లేట్లో పెట్టుకుందాం. తర్వాత ఒక గిన్నెలో 2 స్పూన్ల నెయ్యి వేసుకుని జీడిపప్పు వేసుకుందాం. 1 కప్పు జీడిపప్పు వేసి వేయించుకుందాం. జీడిపప్పును పక్కన పెట్టుకుని ఇందాక వేయించుకున్న మినపప్పుని మిక్సీలో వేసి పౌడర్లా చేసుకుందాం. పౌడర్ అయిన తర్వాత బెల్లం వేసుకుందాం దానికి సరిపోయేట్టు. అది కూడా పౌడర్ చేసుకుని పక్కన పెట్టుకుని ముందుగా ఇందాక వేయించిన జీడిపప్పు ఉంది కదా, అది వేసుకుందాం. ఈ లోపల నెయ్యి కాగబెట్టుకుందాం. బాగా నెయ్యి కాయించుకుని ఆ వేడివేడి నెయ్యిని తీసుకొచ్చి ఇందాక చేసుకుని పౌడర్లో వేసి ఉండలుగా చేసుకోవాలి. జాగ్రత్త చేతులు కాలకుండా చూసుకోండి, నెయ్యి వేడిగా ఉంటుంది కదా. మొత్తం అంతా ఫస్ట్ గరిటెతో కలుపుకొని తర్వాత చేత్తో నిదానంగా ఉండల్లా చేసుకుని ఇట్లా ఉండల్లా చేసుకుంటే ఎంతో ఆరోగ్యకరమైన రుచికరమైన సున్నుండలు రెడీ. తప్పకుండా లైక్ సబ్స్క్రైబ్ చేయండి.